విజయనగరం జిల్లా మెంటాడ మండలంలో ఉద్దంగి పంచాయతీ, కొండలింగాలవలస పంచాయతీ, ఇప్పలవలస పంచాయతీలలో కొన్ని చెరువులను మాతృభూమి సేవా సంఘం సభ్యులు ఇప్పలవలస గోపాలరావు పరిశీలన చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ సుమారు జిల్లాలో 9337 చెరువులు కబ్జాకు గురైనట్లు ఆయన తెలిపారు. వాటిని చెరువుల సంరక్షణ కోసం మాతృభూమి సేవా సంఘం ఈ రోజు మెంటాడ మండలంలో చెరువులో పరిశీలించడం జరిగింది అని ఆయన అన్నారు. पेर श्रीवास्तव अभी कोंडमायडु वलस चुड़ा चुनाव इतना सर्वे उर्वा अलागे सर्व मेरे तरह अलग इंतजार इला रही आक्रमित पाँच एकर इंकाल ఇక్కడ ఎలా చెరువు పక్కన రెడ్డి మన వలసలు కొంతమంది చింతాడ వలసలు కొంతమంది ఆక్రమించుకుంటారు ఈ చెరువు మాది మాతృభూమి సేవా సంఘం. మేము సుమారు జిల్లాలో ఉండే 9337 చెరువులు కబ్జాదారుల కారులో వెళ్ళిపోవడం వాటిని పరిరక్షణ కోసం పనిచేయడం జరుగుతుంది. దీంట్లో భాగంగా మెంటాడ మండలం నేలాయం చెరువుని పరిశీలన చేయడం, ఒడుగుమలో కొన్ని చెరువులు, జైతి ఇటువంటి గ్రామాలన్నీ కూడా ఎక్కడైతే చెరువులు కబ్జాలైపోయి ఉన్నాయో అటువంటి చెరువుల్ని పర్యటన చేయడానికి ఈ రోజు మాతృభూమి సేవా సంఘం యూత్ అందరూ కూడా రావడం, మాతో పాటు గిరిజన ప్రజా పరిషత్ సంఘం సభ్యులు, గ్రామస్తులు అందరూ కూడా పర్యటన చేయడం జరిగింది. ఎంత బాధాకరమైన విషయం అంటే సుమారు దాదాపు 100 ఎకరాలు ఉండే చెరువు కబ్జాకి అయిపోయి ఈరోజు 2-3 ఎకరాలు కూడా లేకుండా కబ్జా చేస్తారు, మొత్తం పొలాలుగా మార్చుకున్నారు. ఈ పొలాలుగా మార్చుకోవడం వల్ల ఈ చెరువు భూగర్భం కింద ఉండే వ్యవసాయస్తులు, వ్యవసాయ కూలి కార్మికులు అందరూ దెబ్బతిని దాదాపుగా వ్యవసాయం పూర్తిగా దాదాపు నాశనం అయ్యే పరిస్థితికి వచ్చింది. ఈరోజు వ్యవసాయ భూములు వ్యవసాయదారుల పరిస్థితులు చూస్తే ఎంత దారుణంగా ఉన్నాయో అందరికీ తెలుసు. అలాగే ప్రభుత్వం చూసి చూడనట్టు ఈ చెరువుల కబ్జాలని ఎంకరేజ్ చేసుకుంటూ వెళ్తే రాబోయే రోజుల్లో ఈ చెరువు గర్భాలను అంతరించిపోయి తాగడానికి కూడా నీళ్లు దొరకలేని దయనీయ పరిస్థితుల్లోకి మనం వెళ్ళిపోతాం. కాబట్టి చెరువులు రక్షించవలసిన బాధ్యత ప్రతి ఒక్క పౌరుడికి ఉంది. ప్రతి ఒక్కరు కూడా దాదాపు మన జిల్లాలో 9337 చెరువులు ఉంటే దాదాపు మొత్తం అన్ని కబ్జాదారుల చెరువుల్లో ఉన్నాయి. రియల్ ఎస్టేటర్స్ దగ్గర, రాజకీయ నాయకుల దగ్గర, అధికారుల దగ్గర ఇవి పూర్తిగా అమ్ముడుపోయి ఉన్నాయి. కాబట్టి ప్రభుత్వం ఇప్పటికైనా నిర్లక్ష్యాన్ని విడనాడి ఈ చెరువుల రక్షణ కోసం పనిచేయాలని గత ప్రభుత్వం చేసిన తప్పుల్ని